แต้มเลขแหกมาน มาตอนเช้าวันนี้กับบ่าวสีเพิ่นมานี่ นี่ปลาสูตร มากินข้าวปลาพี่น้องเอ้ย มานี่ ชวนกันมากินข้าวปลากับบ่าวสีเพิ่น ไหนแหละ แต้มเลข เอ้ย โอ้ย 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 ไหลคุบอ่ะ หลุด แต้มเลขแหกมาน ได้ปลาสูตร เกือบสิบ่ได้ จักเพิ่นมาสีใส่ ให้เพิ่นแกงเหยื่อปลาค่อ เหยื่อกินเหยื่อปลาสูตร กินข้าวปลา กินข้าวปลามื้อนี้ ได้หนึ่งแต้มแล้ว แหกมาน แหกมานนี่ก่อน หลังจากแล้วเวียกแล้วงาน มีงานบุญอยู่บ้านเฮามื้อนี้ เสร็จจากงานบุญแล้วก็ออกมานะ จัดก่อน ได้แล้วแต้มหนึ่งเลยพี่น้อง นี่ พอบ่ได้จับแจ่ว โอเค แต้มสองเป็นปลาค่อ โอ้ย แยง มันบ่ได้เอามาบาด ให้บ่าวสีถือ ก็ใส่ถุงยางนี่แหละ เป็นปลาค่อน้อย บ่ใหญ่ แต้มที่สองของวันนี้ ไปคนละทางไปลัดกัน บ่าวสีไปทางหนึ่ง ให้เพิ่นเป็นคนถือแยง บ่ได้จ้ำแจ่วเลยพี่น้องเอ้ย มานี่ มากินข้าวปลาได้บ่ได้ก็ ได้พอกินก็แม่นโอเคแบบนี้เนาะ เพราะว่าน้ำปลาเพื่อนเฮาก็หามาเรียบร้อยแล้ว มีแต่ออกมาหากินข้าวปลาก่อน หลังจากที่อยู่อัน โอ้ย น้อยๆ นึงพี่น้อง อยู่เฮือนหลายมื้อเลยนะ เอ๊ะ ได้แล้วสองแต้ม จัดสองแต้ม ตอนเช้าๆ มันมานมาเนี่ย ก็บ่ได้เช้าเนาะ เกือบเที่ยงเลยพี่น้อง ออกมานี่กะ หลังจากแล้วเวียกแล้วงาน มีงานบุญบ้านเฮานี่ มีงานบุญเจก เฮ็ดเวียกซอยเพิ่นแล้วก็ออกมา โอเคพี่น้อง ขัวนี่บ่แม่นหม่องเก่าเด้ หม่องใหม่เด้พี่น้องเอ้ย ตัวนี้คือเนี่ย ตัวนี้ เอาไม้ลำใหญ่เนี่ยเฮ็ด ข้ามไปนี่ ข้ามไฮ่ข้ามนาไป ยามน้ำขึ้น น้ำลาย เพิ่นเฮ็ดเผื่อไว้ ยามนั้น ตัวนี้คืออยู่ใหญ่อยู่เนาะ นี่เฮาก็สิมาแกงอยู่นี่แหละนี่ บรรยากาศ โอ้ย เย็น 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 เย็นเข้ามานี่ แต่ว่าโดยภาพมันบรรยากาศโดยรวมแล้วมันนี่ก็สิฮ้อนๆ เลยนะ ลมมีหน่อย ถ้าอยู่เฮือนนี่แฮงบ่เป็นตาอยู่พู้นแหละ อันนี้ออกมาป่า ก็ยังอยากฮ้อนอยู่เลย โอ้ โอ้ บ่าวสีเพิ่นเลาะลงทางใต้ ของกระตาพึดตาพือ ได้สองแต้มพี่น้องเอ้ย มื้อนี้หาก็ได้สองแต้ม ของนี่แหละ โอเคพี่น้องเอ้ย เบิ่งบรรยากาศไปนำกัน ไปหากินข้าว หากินข้าวบาดนี้ ป๊าด ปูตะเวน กะสิประมาณบ่าย 2 นี่เนาะ นัดกันไว้หม่องกินข้าว คืออยู่หม่องวังหิน แต่บ่าวสีเพิ่นขี่รถลงไปก่อนแล้ว บ่มานปานใดมื้อนี้พี่น้องเอ้ย ก็ดีเท่าว่าได้เอาแจ่วมา ก็ได้ปลาสูตรตัวหนึ่ง ปลาค่อน้อยตัวหนึ่ง เป็นสองตัว ก็สิได้กินกับอันนั้นแหละ มื้อมานมื้อบ่มาน เป็นหยังเนาะ เฉพาะลุงใหญ่นี่แบบมากับหมู่นี่ แบบบ่อยากได้แล้วนะ ไป ถ้ามาคนเดียวเนาะ มันก็สิแบบว่าพอได้กินหั้นนะ แต่อาจจะมันเป็นนำหยัง ดวงบ่เข้ากันบ่ ดวงหากินบ่ถืกกันบ่ จะว่าแนวใดเนาะ แต่ว่ากับบ่าวสีก็ไปนำกันตลอดนั่นแหละ ก็บ่เป็นหยังดอกเนาะ เกี่ยวกับดวงกับหยังเนาะ เพราะว่าไปนำกันก็บาดได้ก็ได้อะ มื้อนั้นก็ไปกับบ่าวสี มื้อนั้นก็ได้เกือบ 20 กว่าโต ไปกับเขยหล่ามื้อนั้นก็ได้หลาย เป็นบางมื้อคือกัน หาอยู่หากินกันพี่น้องเอ้ย ย่างลงไปหากินข้าวเที่ยงก่อน จั่งว่ากันใหม่ ก็สิบ่ไปไกลดอก แถวๆ นี่แหละ แถววังสือ น้องวังดวงเนาะ วังดวง วังดวงคือวังรวม วังรวมมันแหละ โอ้ บักหยัง ดูดน้ำ ย่างลงไปหาบ่าวสีก่อน มาหม่องจุดนัดพบนัดพ้อกันเลย ไปไหนอีกบาดนี่ เห็นแต่รถ นี่แหละ จะพากันมากินข้าวแถวนี้แหละ สีไปไหนล่ะ มีแต่รถจอดอยู่นี่ ลงพุ้นบ่ น้ำก็น้อยๆ พี่น้องเอ้ย บ่มีฮอดปูฮอดปลา น้ำน้อยๆ ใสๆ โอ้ โอเค มาฮอดหม่องกินข้าวเลยน้องเอ้ยนี่ เดี๋ยวพักผ่อนกินข้าวก่อน เดี๋ยวจึงต่อกันรอบบ่าย มาฮอดหม่องกินข้าวแล้วบาดนี่ เออ แต่คักก็ดีตรงนี้เอ้ย วิวนี่กว้างคักก็ดี เนี่ยกินกันติ บัดมื้อบ่มากินข้าวป่าก็ได้ ให้ได้ปลาก็ได้ ปิดมีซักของแน่ อันนี้ก็ อันนี้ยังถือเบ็ด เอาแหมาบ่ จะมื้อมันฮ้อนเลย เอาแหลงวังใหญ่พุ้น โพดโพ มันฮ้อนคักก่อน มีหมู่ชวนอยู่ ชวนหลายคนอยู่ มื้อนี้เขาว่าสิมา โอ้ย บ่มานำแล้วมื้อนี้ว่า คักแต่บ่อนวิวกินข้าวนี่แหละ คักกะดีหม่อง มีหม่องล้างมือล้างหยัง อากาศเย็นเย็นพี่น้องเอ้ย โอ้ย กะทั้งคักกะดีอยู่นี่ เบิ่งบรรยากาศ ทางเทิงนี่เป็นต้นหยัง บ่ฮู้คือกัน ต้นไม้ใหญ่ๆ ฮ่ม ต้นนั้นจะเป็นฮ่มไฮ ต้นไฮเนาะ กลางคืนนี่ติ บรรยากาศร่มรื่นดีขนาด โอ้ บรรยากาศรอบๆ บ่คักแต่บ่มีปลาพี่น้องเอ้ย แถวนี้เป็นห้วยใหญ่ แต่ว่าน้ำบกเบิดเลย น้ำบ่สมห้วย ใสติลิ่งเนี่ย ปูฮอดปลา แต่พวกหาเขียดหากบนี่คือสิมีลุ้นได้กินอยู่ พวกเขียด เขาเหิบเนาะ เป็นห้วยใหญ่ๆ ห้วย น้ำบกเลย เย็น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 เนาะเอ้ย โอ้ เย็นนะ โอเคพี่น้อง ได้หม่องพักผ่อน บ่ต้องรีบร้อนเนาะ ออกมาเอาบรรยากาศธรรมชาติ บ่ต้องรีบร้อนไปไส กินข้าวแล้วก็พากันเลาะหาต่อ ได้บ่ได้ว่ากันอีกเทื่อนึง แต่ว่าที่แน่ๆ ก็ได้บรรยากาศ ได้ธรรมชาติ เฮาออกมาหากินข้าวป่ามื้อนี้กับแจ่วกับหยังนี่แหละไป โอเค พี่น้อง กินข้าวนำกัน น้ำบกเนาะ บรรยากาศคักกะดีนี่ เบิ่งนี่ น้ำเซาะน้ำทัง ยามน้ำมาน่ะคือสิคักเนาะ ไหลลงไปสิ โตนจั่วจั่วลงนี่ โอ้ ห้วยใหญ่ครับ นี่เผาปลา เผาปลากินข้าวเที่ยง เที่ยงบ่เที่ยงนี่สิค่ำแล้วจักนี่ แล้วปลาสูตรตัวหนึ่ง ปลาค่อตัวหนึ่ง มื้อนี้สองแต้ม กินข้าวแล้วจังว่ากันอีกต่อ ญาตินอกได้แจ่วปลาแดกบองมาเลย นี่ ได้ปลาแดกบองมานี่ นี่ บองปลาแดก ปลาแดกบองกับแจ่ว แซ่บๆ มานี่ มาได้เวลาหิวเลย จักโมงนะ ป้า 3 โมงได้บ่สีเอ้ย 3 โมงบ่ เออ 3 โมงครึ่ง 15 โมง 15 โมงครึ่ง เพราะจะว่าอยากข้าวติ อ๋อ กินข้าวนำกันพี่น้องมานี่ น้ำมากะตุกเดียวพอดีแล้ว มาบ่ได้ไกลปานใด บ่ได้ไกลบ้าน กินข้าวแล้วจังว่ากันอีก จักสิเลาะขึ้น หรือว่าเลาะลง เลาะแถวนี้จักหน่อยกะเมือแหละ ค่ำเลยเนาะ 3 โมงเลย มื้อใหม่จังว่ากันอีกเทื่อนึง จังว่าทางไปทางใดกะ หากินข้าวป่าอีกบ่ยอมนะ บ่ได้กินหลายเด้ ไปอยู่อีกซัด กระโตกเพิ่นกะ นี่ สุกเลย มาบาดนี่ เผาเลย สองตัว ไม่แจ่วนะ เอาเลยพี่ละ เสียบน้ำแจ่วเนี่ย มันว่าเลยแจ่วนะ ก่อนเสร็จ มาเป็นติ๊บได้แล้ว มันบ่ได้ใช้ทุกอย่างเลย เบิดติ๊บนี่สิพากันเมือ เบิดบ่ อ่านว่าเบิดบ่ โอ้ แจ่วครับ เออ แจ่วคนดังเนี่ยนะ นี่ แจ่วคนดังเนี่ย แจ่วปลาบับ นะ ก่อนอื่นก็จ้ำก่อน เด้อ เจ้าไฮ่เจ้านา เจ้าดินเจ้าดอน เจ้าป่าเจ้าเขา เจ้าถิ่นเจ้าฐาน กินข้าวนำลูกนำหลาน กินแล้วก็หาอยู่หากิน ก็ให้โชคให้หมานได้บัดนี้ พออยู่พอกินเนี่ย มา ย่องบาดนี้ มา ย่องเลยบาดนี้ เอ้า คักอีหลี อันนี้นะ ปลาแดกบอง นี่ อันนั้นแจ่วปลาบับ จำได้เนาะ เรียบร้อยแล้ว สิแจ่วปลาบับก่อน เลย แซ่บอีหลี สุกอยู่บ่ สุกอยู่เนาะ นั่งก็กิน สุกหลายมันบ่หวาน แซ่บดีปลานี่เนาะ มันหวาน ชิ้นหวาน จักหน่อยเพิ่นมาเนาะ เดือน 3 ออกมาสองค่ำเนาะ ใกล้เหรอ นี่กับแฮมแล้ว ยังประมาณอาทิตย์กว่า ปีกายนึกว่าสิมา บ่ได้มาเทื่อ มาอยู่บ่ปีกาย มาไปเพียง คร้านลุกบ่ หนาว หนาวปีกายเนาะ ปีนี้ว่าสิมาอยู่ แถวนี้เหรอวะ อันนี้แหล้ว มันก็คือ น้ำลาย มีคนอยู่เบิ่งก่อน เอามือก่อน โอ้ คนมาโพด คนปลาหลายซ้ำปีนี่ อยู่ลำบังอัน ไม้ล้ม มันหื้อหม่องนั่นเนาะ คักแล้วเนาะ คนหลายมันตื่นเนาะ นี่แหละ ประเภทตึกปลาคนหลาย ม่วนอยู่ครับ อย่าไปหาว่า หาวังอยู่แคมมันบ่ แล้วปลาค่อใหญ่ ต้องบุกเขาก็ได้ลงหลุม ม่วนน้ำเก่งๆ อะเนาะ เอ้ย บัดสิค่ำบัดสิเมือ หลังจากกินข้าวแล้ว ตื่ม อาสีเพิ่นก็ได้ปลากดตัวหนึ่ง คนละแต้มนี่เด้นี่ เอาอีกจักหน่อย เส้นเยงก่อน ได้เมือให้บ่าวสีเอาเมือกินแลงบาดนี้ ลุงใหญ่คือสิบ่ได้เอาดอก เพราะว่ากินเรื่อยเลย มื้อนี้เพิ่นมานำ เพิ่นว่างเวียก เอาให้บ่าวสีเพิ่น ไป หลังจากกินข้าวอิ่ม มาจัดอยู่แถวนี้ก็ได้คนละแต้ม เท่ากับมื้อนี้ได้ หากทันในเมือแล้ว ยังสิแกงอีกจักเล็กจักน้อยก่อน เสแม่น้ำก่อน เสไว้นี้ โอเค ต่อ ต่อ เบิดเหยื่อพอดี ค่ำพอดี เบิดเหยื่อพอดี พี่น้องเอ้ย มื้อนี้ ยังบ่าวสีเพิ่นยังย่องผู้เดียวอยู่ ไงเหยื่อของ เหยื่อขาดไปเลย เหี่ยตัวหนึ่ง เหี่ยแบบบ่ฮู้ จักเหี่ยแบบใด หาอยู่นี่ เฮ้ย ผู้ปลาสูดปอ แกง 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 จักหน่อยจะเมือ ได้มาเลย ได้ปลาตอนอยู่ บ่ ค่ำเลย มือใหม่ มามือใหม่นะ ผู้เหยื่อขาดเด้อพี่ เนี่ย หมายเมียนเลย เสือกกะกัดเมียนนี่ บัดมาหว่านแหเขาได้สิมาเอา บ่เลิกบ่ได้เนาะ บ่เลิกบ่ได้ บ่เลิกบ่ได้ แต่มันมีขอน ขอนนั้นเฮาปั๊มปลาปีนั่นเด้ เอาได้ปลานำขอนนั่นเนี่ย เก่งไปเลย ไปปักอยู่ขอนนั้นบัดนี้ เอาไปลงข้างนั้นดีกว่าได้จังเนาะ เช้าเนาะ บ่เช้าบ่ได้พี่ เอาละ เช้าบ่จ่ายให้มันไปข้างนอก พี่มันอยู่หม่องใบตองพี่ได้ ปลา อย่าได้มือใหม่อยู่แล้วจะมาเอา บ่ปะดอกปลาน่ะ หมายเมียนหลายบ่อน หม่องนี่แล้วก็บ่อนนั่นน่ะ หม่องอัน หม่องหั้น แล้วก็หม่องต้นขามหั้น เหยื่อแล้วนะ ย้ายไว้ทั่ววัดถีบไปดิ ย้ายไว้ ย้ายไว้ เวลามาหว่านแหแล้วก็มาปลดเอาบัดนี้ มันขาดเด้ มาลอยเอา เนี่ยมันบินแถวนี้เนาะ มันยังบ่เห็นบิน ปาดบ่คือ เป็นบางมื้อวะ มื้อมันกินก็กินเด้ ไป ไป อันไหนเด้ คนละตัว เอารถ คนละตัว ไป เมือบาดนี่ค่ำแล้ว มื้อใหม่จังว่ากันอีก เสร็จแล้ว ปลากดได้แห่งบ่มีก้าง คือปลาดุกอย่างนั้นเนาะ เอาใส่ เอานี่มา แกะ บ่ได้ใส่ เอาไว้ดูแล้ว เอาบ่ได้มาสิแล้ว เอา บ่สิ บ่สิกะไว้เนี่ยบัดนี้ บัดมาเลยจังนั้น เกาะไว้ เหยียบบ่เลย เหยียบก็ได้ เหยียบคักได้เดียว เหยียบครับ นี่บ่แม่นติ เหี่ยลงพุ้นเนาะ บ่ขึ้นมาฮอดพี้ดอก บ่ว่า สิบ่ฮู้เมือแท้ อ๋อ ตายบ่ เออ ได้พอกินอยู่เว้ย ไป กลับ เดี๋ยวจั่งว่ากันใหม่ ไปทางใดกะ มื้ออื่นไปเฮ็ดเวียกติ ว่างเวียกพุ้นแหละซะ โอเค กลับบ้านพี่น้อง ไป